హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నది ఇంగ్లీష్ ప్యారడైజ్ యూట్యూబ్ ఛానల్. నేను మీ వేణు. ఈ వీడియోలో మనం ఏం నేర్చుకోబోతున్నామంటే ఆడ్ సౌండ్స్ ఎలా ఈజీగా ఐడెంటిఫై చేయాలి, ఆడ్ సౌండ్స్ ఎన్నో బిట్లో ఉన్నాయి, ఆడ్ సౌండ్స్ ఎగ్జామినేషన్లో ఎలా రాయాలి అనేది మీరు ఈ వీడియోలో చూడబోతున్నారు. సో ఈ వీడియోలోకి వెళ్ళడానికి ముందు మీరు కనుక ఇప్పటివరకు కనుక నా యూట్యూబ్ ఛానల్ కనుక సబ్స్క్రైబ్ చేయకపోతే ఇప్పుడే సబ్స్క్రైబ్ చేయండి. అలాగే మీకు ఇంటర్మీడియట్ ఫస్ట్ ఇయర్ ఇంగ్లీష్కి సంబంధించిన సింగిల్ ఆన్సర్స్ మీకు కావాలా అయితే నా వెబ్సైట్లో సింగిల్ ఆన్సర్స్ అప్లోడ్ చేయబడ్డాయి. సో నా వెబ్సైట్ వచ్చేసి www.englishparadise.in. సో ఇందులోకి వెళ్తే సో మీకు సింగిల్ ఆన్సర్స్ మీకు అందుబాటులో ఉంటాయి. సో ఈ నా వెబ్సైట్కు సంబంధించిన లింక్ నేను మీకు డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను. అలాగే చాలామంది వీడియోస్ అడుగుతున్నారు, కొన్ని చేసిన వీడియోస్ను కూడా మళ్ళీ చేయమని అడుగుతున్నారు. సో అవన్నీ ఒక ప్లేలిస్ట్లో పెట్టాను. టీఎస్ ఇంటర్మీడియట్ ఫస్ట్ ఇయర్ ఇంగ్లీష్ అనే ప్లేలిస్ట్లో మీకు సంబంధించిన అన్ని వీడియోస్ ఉంటాయి, చూడండి. కొన్ని ఇంపార్టెంట్ క్వశ్చన్స్ అనోటేషన్స్ చెప్పండి సార్ అంటున్నారు, అవన్నీ చెప్పాను. కరెక్షన్ ఆఫ్ ఎర్రర్స్ ఇన్ సెంటెన్సెస్ చెప్పండి సార్ అన్నారు, అవి కూడా చెప్పాను, అవి కూడా అప్లోడ్ చేయబడ్డాయి. సో కాబట్టి ప్రతి ఒక్కరూ మీరు అబ్జర్వ్ చేయాల్సింది ఏంటి అంటే తెలంగాణ దట్ మీన్స్ స్టేట్ టీఎస్ ఇంటర్మీడియట్ ఫస్ట్ ఇయర్ ఇంగ్లీష్ అనే ప్లేలిస్ట్లో మీకు ఫస్ట్ ఇయర్కి సంబంధించిన అన్ని వీడియోస్ అప్లోడ్ చేయబడ్డాయి. సో అలాగే చాలామంది ఏం రిక్వెస్ట్ చేస్తున్నారంటే సెక్షన్ సికి సంబంధించిన అన్ని బిట్స్కి సంబంధించి ఇంపార్టెంట్ వీడియోస్ చేయండి సార్ అంటున్నారు. సో నేను ఇవాళ రేపు చేసే ప్రయత్నం చేస్తాను. ఈ 2 డేస్లోనే మీకు సంబంధించిన టోటల్ వీడియోస్ చేస్తాను, ఓకేనా ఫ్రెండ్స్. అలాగే సి సెక్షన్ మొత్తము గ్రామర్ ఎలా రాయాలి ఒక వీడియో చేయమని చాలామంది రిక్వెస్ట్లు పెట్టడం జరుగుతుంది. సో అది కూడా నేను ఇవాళ కానీ రేపు కానీ చేసే ప్రయత్నము చేస్తాను. రైట్ ఫ్రెండ్స్, మనం ఆలస్యం చేయకుండా వీడియోలోకి వెళ్ళిపోదాం. సో ఆడ్ సౌండ్స్ చాలా కన్ఫ్యూజ్ అవుతున్నారు చాలామంది. సో ఈ కన్ఫ్యూజన్ లేకుండా నేను చాలా క్లియర్గా ఈజీగా చెప్తాను. ఈ వీడియో చూసి మీరు డైరెక్ట్ ఎగ్జామినేషన్కి వెళ్ళి ఆడ్ సౌండ్స్ని ఫైండ్ అవుట్ చేయవచ్చు. మరి ఈ ఆడ్ సౌండ్స్ క్వశ్చన్ పేపర్లో ఎన్నో బిట్లో ఉన్నాయి ఇంటర్మీడియట్ ఫస్ట్ ఇయర్ ఇంగ్లీష్లో అంటే 19th బిట్, 19వ బిట్లో మనకి ఆడ్ సౌండ్స్ ఉండడం జరిగింది. అలాగే మీకు టెక్స్ట్ బుక్లో ఏ పేజీలో ఈ ఆడ్ సౌండ్స్ నేను ఇక్కడ బోర్డు మీద రాసినవన్నీ మీకు ఎక్కడ ఉన్నాయంటే పేజ్ నెంబర్ 234, 234వ పేజీలో నేను రాసినవన్నీ ఉన్నాయి. సో మీకు ఎలా ఈజీగా ఆడ్ సౌండ్స్ ఐడెంటిఫై చేయాలనేది ఇప్పుడు చూద్దాం. రైట్ ఫ్రెండ్స్, ఇక్కడ ఆడ్ సౌండ్స్ మనకి ఇట్లా 3 సెట్ ఆఫ్ వర్డ్స్ ఇస్తారు. 1 2 3 వర్డ్స్ ఇస్తారు, ఇది ఒక సెట్ అనమాట. సో మీకు ఇందులో ప్రతి వర్డ్లో ఒక లెటర్ని కామన్గా తీసుకుంటారు, ఒక లెటర్ని కామన్గా తీసుకోవడం జరుగుతుంది. సో ఫస్ట్ చూడండి, సిట్, ఫిట్, రైట్. సో ఇందులో కామన్గా ఉన్న లెటర్ ఏంటి అంటే ఐ, ఇందులో కూడా ఐ, ఇందులో కూడా ఐ. సో మనము వేటికి సంబంధించిన వర్డ్స్ ఈ లెటర్స్ ఉన్నాయి కదా, ఐ ఐ ఐ అని ఉంది కదా. సో దీని సౌండ్ను చూడాల్సి ఉంటుంది. అంటే ఆ సిట్లో ఐ ఏ సౌండ్ని ప్రొడ్యూస్ చేస్తుంది, ఫిట్లో ఐ ఏ సౌండ్ని ప్రొడ్యూస్ చేస్తుంది, అండ్ రైట్లో ఐ ఏ సౌండ్ని ప్రొడ్యూస్ చేస్తుంది అనేదే మనం తెలుసుకోవాల్సి ఉంటుంది. సో ఆడ్ సౌండ్ ఈజ్ నథింగ్ బట్ డిఫరెంట్ సౌండ్. ఈ 3 వర్డ్స్లలో ఉన్న 2 ఐ లెటర్ సేమ్ సౌండ్ని ప్రొడ్యూస్ చేస్తుంది, ఒక ఐ మాత్రం డిఫరెంట్ సౌండ్ని ప్రొడ్యూస్ చేస్తుంది. ఏదైతే డిఫరెంట్ సౌండో దట్ ఈస్ కాల్డ్ ఏ ఆడ్ సౌండ్. సో ఇట్ సౌండ్స్ డిఫరెంట్లీ, దట్ ఈస్ కాల్డ్ ఆడ్ సౌండ్. సో అర్థమైంది కదా, ఆడ్ సౌండ్ అంటే డిఫరెంట్ సౌండ్ని ప్రొడ్యూస్ చేసేదే ఆడ్ సౌండ్. రైట్, ఇక్కడ చూద్దాం మనం. సిట్లో ఈ, సిట్లో ఐ ఏ సౌండ్ ప్రొడ్యూస్ చేస్తుంది, ఈ అనే సౌండ్ ప్రొడ్యూస్ చేస్తుంది. ఫిట్లో ఈ అనే సౌండ్ ప్రొడ్యూస్ చేస్తుంది. నెక్స్ట్ రైట్లో ఐ అనే సౌండ్ ప్రొడ్యూస్ చేస్తుంది, ఐ. సో కాబట్టి ఏది డిఫరెంట్ సౌండ్, రైట్ అనేది డిఫరెంట్ సౌండ్. ఇప్పుడు అర్థమైందా, సిట్లో ఈ, సి, ఐ అనేది ఈ సౌండ్ ప్రొడ్యూస్ చేస్తుంది. ఫిట్లో ఐ అనేది ఈ సౌండ్ ప్రొడ్యూస్ చేస్తుంది. రైట్లో మాత్రం ఐ అనే లెటర్ ఏ సౌండ్ ప్రొడ్యూస్ చేస్తుంది, ఐ అనే సౌండ్. ఈ 2 ఈ, ఇది ఐ. సో డిఫరెంట్ ఈజ్ ఇది అనమాట. సో ఇందులో ఆడ్ సౌండ్ ఏంటి, రైట్ ఈజ్ ఆడ్ సౌండ్. సో
టెక్స్ట్ బుక్లో 234 పేజ్లో ఇవన్నీ ఉన్నాయి. సో మీరు అది ఈ వీడియో చూస్తున్నప్పుడు కూడా అది కూడా ఒకసారి అబ్జర్వ్ చేయండి. నెక్స్ట్ వర్డ్ వచ్చేసి క్రాప్, క్లోన్, డ్రాప్. సో ఇందులో కామన్గా ఉన్న లెటర్ వచ్చేసి ఓ, ఓ, ఓ. ఈ మూడిట్లలో కామన్ లెటర్ వచ్చేసి ఓ. సో ఈ క్రాప్లో ఓ ఏ సౌండ్ ప్రొడ్యూస్ చేస్తుంది అంటే క్రాప్ ఆ సౌండ్ ప్రొడ్యూస్ అవుతుంది. క్లోన్లో ఓ సౌండ్ ప్రొడ్యూస్ అవుతుంది. డ్రాప్లో ఆ సౌండ్. సో ఏది డిఫరెంట్ సౌండ్? క్లోన్ ఈజ్ ఏ డిఫరెంట్ సౌండ్. ఎందుకు అంటే క్లోన్ ఎందుకు డిఫరెంట్ సౌండ్ అంటే క్లోన్లో ఓ సౌండ్ ప్రొడ్యూస్ చేస్తుంది. ఓ అనే లెటర్ ఓ సౌండ్ ప్రొడ్యూస్ చేస్తుంది. అదే క్రాప్లో కానీ డ్రాప్లో కానీ ఆ అనే సౌండ్ని ప్రొడ్యూస్ చేస్తుంది. సో ఇలా మనం ఐడెంటిఫై చేసుకోవాలి, రైట్. నెక్స్ట్ బ్రీఫ్, డైట్, గ్రీఫ్. ఈ మూడు వర్డ్స్లలో కామన్ లెటర్ అగైన్ ఐ. సో బ్రీఫ్ ఈ సౌండ్ ప్రొడ్యూస్ చేస్తుంది, డై ఐ సౌండ్ ప్రొడ్యూస్ చేస్తుంది, గ్రీఫ్ ఈ సౌండ్ ప్రొడ్యూస్ చేస్తుంది. సో డిఫరెంట్ సౌండ్ ఏది? డైట్ ఈజ్ డిఫరెంట్ సౌండ్. సో మనం ఇచ్చిన లెటర్ని మాత్రమే మనము దాని సౌండ్ని మాత్రమే అబ్జర్వ్ చేయాలి. మిగతా వర్డ్స్ సౌండ్ మనం అబ్జర్వ్ చేయాల్సిన అవసరం లేదు. మిగతా లెటర్స్ మీకు ఎట్లా ఇస్తాడంటే ఇది బోల్డ్ కలర్లో ఇస్తాడు. ఎగ్జామినేషన్ క్వశ్చన్ పేపర్లో థిక్ కలర్లో మనకి ఆ లెటర్స్ని 3 వర్డ్స్లలో హైలైట్ చేయడం జరుగుతుంది. నెక్స్ట్ ఫుడ్, టూల్. సో ఫుడ్, టూల్. ఇందులో కామన్ లెటర్స్ ఏంటంటే డబుల్ ఓ, ఇందులో కూడా డబుల్ ఓ, ఇందులో కూడా డబుల్ ఓ. ఇందులో ఫుడ్ ఊ సౌండ్, ఫుడ్, టూల్. ఇదేమో లాంగ్ ఊ, ఇది కూడా లాంగ్ ఊ. సో షార్ట్ ఊ ఏది? ఫుట్ ఈజ్ ఆడ్ సౌండ్. ఓకేనా, రైట్. నెక్స్ట్ టఫ్, గోస్ట్, రఫ్. సో ఈ 3 వర్డ్స్లలో కామన్ లెటర్స్ ఏంటి? జిహెచ్. టఫ్లో జిహెచ్ ఏ సౌండ్ ప్రొడ్యూస్ చేస్తుంది? ఫా సౌండ్, టఫ్. ఓకే. గోస్ట్లో గా సౌండ్ ప్రొడ్యూస్ చేస్తుంది, గా. నెక్స్ట్ రఫ్లో కూడా ఫా సౌండ్. సో ఏది డిఫరెంట్ సౌండ్? సో గోస్ట్ ఈజ్ డిఫరెంట్ సౌండ్. సో ఇందులో టఫ్లో జిహెచ్ ఫా సౌండ్ ప్రొడ్యూస్ చేస్తుంది, రఫ్లో కూడా జిహెచ్ ఫా సౌండ్ ప్రొడ్యూస్ చేస్తుంది. అలానే గోస్ట్లో జిహెచ్ గా సౌండ్ని ప్రొడ్యూస్ చేస్తుంది. సో గోస్ట్ ఈజ్ ఆడ్ సౌండ్. సో నేను ఇక్కడ సర్కిల్ చేస్తున్నాను కదా, అవి మీరు మీ ఆన్సర్ షీట్లో రాయాల్సి ఉంటుంది. సో దీనికి 4 మార్కులు ఉండడం జరిగింది. నెక్స్ట్ కాల్, సినిమా, క్యూట్. సో ఈ రెండిట్లలో ఈ 3 వర్డ్స్లలో కామన్ ఏంటంటే సి. కా, ఇక్కడేమో సిలో కా సౌండ్ ప్రొడ్యూస్ చేస్తుంది, కాలో సి. సినిమాలో సా సౌండ్, క్యూట్లో కా సౌండ్. సో ఆడ్ సౌండ్ ఏది? సినిమా ఈజ్ ఆడ్ సౌండ్. అగైన్ మీకోసం చెప్తా. కాల్లో సి కా సౌండ్, సినిమాలో సి సా సౌండ్, తర్వాత క్యూట్లో సి కా సౌండ్. సో కాబట్టి సినిమా ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ గ్రేట్, జనరల్, గ్రూప్. సో ఇందులో కామన్ లెటర్ ఏంటంటే జీ. ఓకేనా. గ్రేట్లో గా సౌండ్, జనరల్లో జా సౌండ్, గ్రూప్లో గా సౌండ్. సో గ్రూప్లో గ్రేట్లో జీ ఏ సౌండ్ ప్రొడ్యూస్ చేస్తుంది? గా. సో జనరల్లో మాత్రం జా సౌండ్ ప్రొడ్యూస్ చేస్తుంది కాబట్టి జనరల్ ఈజ్ ఆడ్ సౌండ్. సో నెక్స్ట్ చూద్దాం. కైట్, నో, నైఫ్. సో ఈ 3 వర్డ్స్లలో కామన్ లెటర్ ఏంటంటే కే. సో కైట్లో కా సౌండ్ ప్రొడ్యూస్ అవుతుంది, నోలో నా సౌండ్, నైఫ్లో నా సౌండ్. సో కాబట్టి ఆడ్ సౌండ్ ఏది? కైట్ ఈజ్ ఆడ్ సౌండ్. ఓకే. నెక్స్ట్ ప్రెస్, స్ట్రెస్, ప్రెజర్. సో ఇందులో కామన్ లెటర్స్ ఏంటి అంటే డబుల్ ఎస్. ప్రెస్లో డబుల్ ఎస్, స్ట్రెస్లో డబుల్ ఎస్, ప్రెజర్లో కూడా డబుల్ ఎస్. సో చూద్దాం. ప్రెస్ సా సౌండ్ ప్రొడ్యూస్ చేస్తుంది, స్ట్రెస్ ఈ 2 ఎస్లు సా సౌండే, ప్రెజర్ జా సౌండ్. సో కాబట్టి ఆడ్ సౌండ్ ఏది? సో ప్రెజర్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ లీజర్, షుగర్, షూర్. సో ఈ 3 వర్డ్స్లలో కామన్ లెటర్ వచ్చేసి ఎస్ అన్నట్టు ఈ 3 సో లీజర్ జా సౌండ్ ప్రొడ్యూస్ చేస్తుంది, లీజర్లో ఎస్ అనేది. షుగర్లో వచ్చేసి చా సౌండ్, షా. ఓకే. షూర్లో కూడా షా. సో డిఫరెంట్ సౌండ్ ఏది? లీజర్ ఈజ్ ఆడ్ సౌండ్. సో నెక్స్ట్ వన్ చూద్దాం. డియర్,
ఫీట్, స్ట్రీట్. డియర్ ఆ సౌండ్ ప్రొడ్యూస్ చేస్తుంది డబుల్ ఈ. ఈ మూడిట్లలో కామన్ లెటర్ ఏంటంటే డబుల్ ఈ. ఎందులో? డియర్లో, ఫీట్లో, స్ట్రీట్లో, రైట్. డియర్లో ఆ సౌండ్ ప్రొడ్యూస్ చేస్తున్నాయి డబుల్ ఈ అనేది, ఫీట్లో ఈ సౌండ్, స్ట్రీట్లో ఈ సౌండ్. సో డిఫరెంట్ సౌండ్ ఏది? డియర్ అనేది ఇట్ డిఫరెంట్ సౌండ్. నెక్స్ట్ 3 వర్డ్స్ తీసుకుందాం. కాలేజ్, గ్యారేజ్, మ్యారేజ్. కాలేజ్లో జా సౌండ్, గ్యారేజ్లో గా సౌండ్, అండ్ మ్యారేజ్లో జా సౌండ్. సో కాబట్టి డిఫరెంట్ సౌండ్ ఏది? గ్యారేజ్ ఈజ్ యాడ్ సౌండ్. నెక్స్ట్ సెట్ ఆఫ్ వర్డ్స్ తీసుకుందాం. చీప్, చైన్, కేయాస్. సో ఈ మూడిట్లలో ఏది కామన్ అంటే సిహెచ్. చీప్లో సిహెచ్, చైన్లో సిహెచ్, తర్వాత కేయాస్లో కూడా సిహెచ్. సో ఇక్కడ చూడండి, చీప్ చా సౌండ్ ప్రొడ్యూస్ చేస్తుంది సిహెచ్, చైన్లో కూడా చా సౌండ్ ప్రొడ్యూస్ చేస్తుంది, కేయాస్లో మాత్రం కా సౌండ్ ప్రొడ్యూస్ చేస్తుంది. సో డిఫరెంట్ సౌండ్ ఏది? కేయాస్ ఈజ్ ఆడ్ సౌండ్, రైట్. నెక్స్ట్ తీసుకుందాం. ఆమ్, అబౌట్, అలౌడ్. సో ఆమ్లో ఆ సౌండ్, ఇందులో కూడా ఆ అబౌట్, అబౌట్. సో అలౌడ్. సో ఇందులో డిఫరెంట్ సౌండ్ ఏది అంటే ఆమ్ ఈజ్ ఆడ్ సౌండ్. సో ఈ రెండు చూడండి, అబౌట్, అలౌడ్ సేమ్ పలుకుతున్నాయి. ఇది ఆమ్, సో లాంగ్ ఆ పలుకుతుంది అనమాట. సో కాబట్టి ఆమ్ ఈజ్ డిఫరెంట్ సౌండ్ లేదా ఆడ్ సౌండ్. సో నెక్స్ట్ వచ్చి ఆర్గాన్, ఆర్డర్, ఓల్. సో ఇందులో కామన్ లెటర్ వచ్చేసి ఓ. ఆర్గాన్, ఆర్డర్, ఓల్. సో ఇందులో చదివేటప్పుడు తెలిసిపోతుంది మనకి, ఆర్గాన్లో ఆ సౌండ్ ప్రొడ్యూస్ అవుతుంది, ఆర్డర్లో కూడా ఆ సౌండ్ ప్రొడ్యూస్ అవుతుంది, ఓల్లో మాత్రం ఓ సౌండ్ ప్రొడ్యూస్ అవుతుంది. సో డిఫరెంట్ సౌండ్ ఈజ్ ఓల్, ఆడ్ సౌండ్ ఈజ్ ఓల్. నెక్స్ట్ చూద్దాం. హ్యూజ్, ఆనర్, హంగ్రీ. సో ఈ 3 వర్డ్స్లలో కామన్ లెటర్ ఏంటంటే హెచ్. సో హ్యూజ్లో ఆ సౌండ్ యూజ్, ఓకే, ఊ సౌండ్ ప్రొడ్యూస్ అవుతుంది లైట్గా. ఆనర్లో ఆ సౌండ్, హంగ్రీలో కూడా ఆ సౌండ్. సో డిఫరెంట్ సౌండ్ ఏది? హ్యూజ్ ఈజ్ యాడ్ సౌండ్. సో నెక్స్ట్ చూద్దాం. యూజ్, అజ్, యూనియన్. సో ఇందులో కామన్ వచ్చేసి యూ అనే లెటర్ అనమాట, రైట్. యూలో ఊ సౌండ్, అజ్లో ఆ సౌండ్, యూనియన్లో ఊ సౌండ్. సో యూజ్, యూనియన్లో ఊ సౌండ్ వస్తుంది యూని ప్రొనౌన్స్ చేసినప్పుడు. అజ్లో మాత్రం యూ ఏ సౌండ్ ప్రొడ్యూస్ చేస్తుంది? ఆ సౌండ్ ప్రొడ్యూస్ చేస్తుంది. సో అజ్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ వచ్చేసి దట్, థింక్, 1000. ఇందులో కామన్ ఏంటి? టీహెచ్ అనేది ఈ మూడిట్లలో కామన్ అనమాట. సో దట్లో దా సౌండ్ ప్రొడ్యూస్ అవుతుంది, థింక్లో తా సౌండ్, 1000లో తా సౌండ్. ఈ రెండు తా సౌండ్. సో దట్ మాత్రం దా సౌండ్. సో ఆడ్ సౌండ్ ఏంటి? దట్ అనేది ఆడ్ సౌండ్. నెక్స్ట్ డ్రెడ్, బ్రేక్, బ్రెడ్, ఓకేనా. డ్రే ఏ సౌండ్ ప్రొడ్యూస్ చేస్తుంది? బ్రీక్, బ్రీక్ ఈ సౌండ్, బ్రెడ్ ఏ సౌండ్. సో కాబట్టి ఈ మూడిట్లలో ఈ అనే డిఫరెంట్ అంటే కామన్ లెటర్. సో కాబట్టి బ్రీక్ ఈజ్ ఆడ్ సౌండ్. సో నెక్స్ట్ వన్, టిన్నీ, మనీ, రిలే. ఇందులో కామన్ లెటర్ వచ్చేసి వై. సో టిన్నీలో ఈ సౌండ్, మనీలో ఈ సౌండ్, రిలే ఏ సౌండ్. సో ఆడ్ సౌండ్ ఏది? రిలే ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ ఎగ్జిస్ట్, ఎగ్జామ్, ఎక్సర్సైజ్. ఇందులో ఏది డిఫరెంట్ అంటే సేమ్ అంటే ఎక్స్ అనేది సేమ్ లెటర్ అనమాట. ఏది? ఎగ్జిస్ట్, ఎగ్జామ్, ఎక్సర్సైజ్. సో ఇందులో ఎక్స్ అనేది కామన్గా ఉంది ఈ 3 వర్డ్స్లో. సో ఈ ఎగ్జిట్లో ఎక్స్ ఎలా పలుకుతుంది? జెడ్ సౌండ్ ప్రొడ్యూస్ చేస్తుంది. ఎగ్జామ్లో కూడా జెడ్ సౌండ్ ప్రొడ్యూస్ చేస్తుంది. ఎక్సర్సైజ్లో మాత్రం సా సౌండ్ ప్రొడ్యూస్ చేస్తుంది. సో డిఫరెంట్ సౌండ్ ఈజ్ ఎక్సర్సైజ్ లేదా ఆడ్ సౌండ్ ఈజ్ ఎక్సర్సైజ్. నెక్స్ట్ యాంట్, అబౌవ్, యాపిల్. సో ఇందులో యాంట్లో యా సౌండ్, అబౌవ్లో ఆ సౌండ్, యాపిల్లో యా సౌండ్. సో యాపిల్లో యాంట్లో యా అనే సౌండ్ ప్రొడ్యూస్ అవుతుంది, ఎబోలో మాత్రం ఆ. సో యా, ఆ. సో కాబట్టి అబౌవ్ ఈజ్ ఆడ్ సౌండ్, రైట్. నెక్స్ట్ వచ్చేసి షూర్, సాల్ట్, సిల్క్. ఇందులో కామన్గా వచ్చేసి ఏంటి? ఎస్ అనేది కామన్ లెటర్. షూర్ షా సౌండ్, సాల్ట్ సా సౌండ్, సిల్క్ సా సౌండ్. ఇది షా సౌండ్. షూర్ అనేది
షా సౌండ్ ప్రొడ్యూస్ చేస్తుంది కాబట్టి షూర్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ రీడ్ బీక్ డియర్. చూడండి ఇందులో ఏ అనేది ఈఏ అనేది కామన్ లెటర్స్. సో రీడ్ ఈ సౌండ్ ప్రొడ్యూస్ చేస్తుంది, బీక్ ఈ సౌండ్, డియర్ ఆ సౌండ్ ప్రొడ్యూస్ చేస్తుంది కాబట్టి డియర్ ఈజ్ ఆడ్ సౌండ్, డియర్, రైట్. నెక్స్ట్ ఈజీ, ఎస్కేప్, శాండ్. ఈ 3 వర్డ్స్లలో కామన్ లెటర్ వచ్చేసి ఎస్. ఈజీలో ఎస్ జా సౌండ్ ప్రొడ్యూస్ చేస్తుంది, ఎస్కేప్లో ఎస్ సా సౌండ్ ప్రొడ్యూస్ చేస్తుంది, శాండ్లో ఎస్ సా సౌండ్ ప్రొడ్యూస్ చేస్తుంది. సో జా సౌండ్ ఈజ్ డిఫరెంట్, దట్స్ వై ఈజీ ఏ ఆడ్ సౌండ్. ఈజీ అనేది ఆడ్ సౌండ్. సో నెక్స్ట్ వన్ మిక్స్, బాక్స్, జిరాక్స్. ఈ 3 వర్డ్స్లలో కామన్ లెటర్ వచ్చేసి ఎక్స్. మిక్స్ సా సౌండ్ ప్రొడ్యూస్ చేస్తుంది, బాక్స్ సా సౌండ్, జిరాక్స్ జడ్ సౌండ్. సో కాబట్టి జిరాక్స్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ వన్ బ్యాగేజ్, లగేజ్, సజెస్ట్. సో ఈ 3 వర్డ్స్లలో కామన్ లెటర్ వచ్చేసి డబుల్ జీ. ఓకేనా. సో బ్యాగేజ్ గా సౌండ్, బ్యాగేజ్ జా సౌండ్, లగేజ్ జా సౌండ్, బ్యాగేజ్ గా సౌండ్, లగేజ్ గా సౌండ్, సజెస్ట్ జా సౌండ్. సో ఇక్కడ ఈ ఒక వర్డ్లోనే జా, ఇందులో గా సౌండ్ ప్రొడ్యూస్ చేస్తుంది కాబట్టి సజెస్ట్ ఈజ్ ఆడ్ సౌండ్. సో నెక్స్ట్ వర్డ్స్ చూద్దాం. లుక్, బుక్, డోర్. ఏంటి లుక్, బుక్, డోర్. సో ఇందులో కామన్ లెటర్స్ ఏంటంటే డబుల్ ఓ. సో లుక్ ఊ సౌండ్, బుక్ ఊ సౌండ్, డోర్ ఓ సౌండ్. సో డిఫరెంట్ సౌండ్ ఏంటి, డోర్ ఈజ్ ఆడ్ సౌండ్. సో నెక్స్ట్ వన్ చూద్దాం. మీల్, మెజర్, మీట్. సో ఈ 3 కామన్ లెటర్ ఏంటంటే ఈఏ. సో ఇందులో డిఫరెంట్ సౌండ్ ఏంటి అంటే మీల్ ఈ సౌండ్ ప్రొడ్యూస్ చేస్తుంది, మెజర్ ఏ సౌండ్, మీట్ ఈ సౌండ్. సో డిఫరెంట్ సౌండ్ ఏది, మెజర్ ఈజ్ ఆడ్ సౌండ్. సో నెక్స్ట్ ఎల్, మనీ, మెనీ. సో ఈ 3 వర్డ్స్లలో కామన్ లెటర్ వచ్చేసి వై. సో ఎల్లో యా సౌండ్ ప్రొడ్యూస్ చేస్తుంది, మనీ ఈ సౌండ్, మెనీ ఈ సౌండ్. సో డిఫరెంట్ సౌండ్ ఏంటి, ఎల్ ఈజ్ ఆడ్ సౌండ్. సో నెక్స్ట్ కాట్, క్యాట్, బ్యాగ్. సో కాట్లో ఆ సౌండ్, ఆ సౌండ్, బ్యాక్ ఆ సౌండ్. సో ఈ 2 సేమ్, క్యాట్ బ్యాక్ సేమ్ ప్రొడ్యూస్ చేస్తాయి. కాట్ మాత్రం ఆ సౌండ్, ఇదేమో ఆ సౌండ్, ఇదేమో ఆ సౌండ్. ఓకే. నెక్స్ట్ వన్ వచ్చేసి గో, టు, నో. సో ఇందులో కామన్ లెటర్ వచ్చేసి ఓ. సో గో ఓ సౌండ్ ప్రొడ్యూస్ చేస్తుంది, టు ఊ సౌండ్ ప్రొడ్యూస్ చేస్తుంది, నో ఓ సౌండ్. సో కాబట్టి టు ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ స్టూడెంట్, స్టూపిడ్, స్టడీ. సో ఇందులో కామన్ వచ్చేసి యు అనేది కామన్ లెటర్ అన్నమాట 3. సో టూ ఊ సౌండ్ ప్రొడ్యూస్ చేస్తుంది స్టూడెంట్, స్టూపిడ్లో కూడా ఊ సౌండ్, స్టడీలో మాత్రం ఆ సౌండ్ ప్రొడ్యూస్ చేస్తుంది. సో కాబట్టి స్టడీ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ లాఫ్టర్, డాటర్, కఫ్. సో ఇందులో కామన్ లెటర్స్ ఏంటంటే జీహెచ్. సో లాఫ్టర్ ఫా సౌండ్ ప్రొడ్యూస్ చేస్తుంది, డాటర్ టా సౌండ్, కాఫ్ ఫా సౌండ్. సో డిఫరెంట్ సౌండ్ ఏది, డాటర్, ఎందుకంటే టా సౌండ్ని ప్రొడ్యూస్ చేస్తుంది. నెక్స్ట్ వచ్చేసి ఇంక్, ఐలాండ్, ఇఫ్. సో ఇందులో కామన్ లెటర్ వచ్చేసి ఐ. ఓకే, ఐ ఇక్కడ చూద్దాం. ఇంక్ ఈ సౌండ్, ఐలాండ్ ఐ సౌండ్, ఇఫ్ ఈ సౌండ్. సో ఏది డిఫరెంట్ సౌండ్, ఐలాండ్ ఈజ్ డిఫరెంట్ సౌండ్. నెక్స్ట్ వచ్చేసి డాగ్, డన్, డాంకీ. సో ఇందులో కామన్గా ఉండే లెటర్ ఏంటి, ఓ. డాగ్ లాంగ్ ఆ, డన్ షార్ట్ ఆ, డాంకీ లాంగ్ ఆ. సో కాబట్టి డిఫరెంట్ సౌండ్ ఏది, డన్. డన్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ డార్క్, డే, డేంజర్. సో ఇందులో కామన్ వచ్చేసి ఏ అనేది కామన్ లెటర్. డార్క్లో డా ఆ సౌండ్ ప్రొడ్యూస్ చేస్తుంది, డేలో ఏ సౌండ్, డేంజర్లో కూడా ఏ సౌండ్. సో కాబట్టి ఆడ్ సౌండ్ ఏంటి, డార్క్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ హోప్, రాడ్, రోప్. సో ఇందులో కామన్ వచ్చేసి ఓ అనే లెటర్ కామన్. హోప్ ఓ సౌండ్,
రాడ్ ఆ సౌండ్, రోప్ ఓ సౌండ్. సో కాబట్టి డిఫరెంట్ సౌండ్ ఏది? రాడ్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ ఫ్రై, క్రై, ట్రే. సో ఇందులో కామన్ లెటర్ వచ్చేసి వై. ఫ్రై ఐ సౌండ్, క్రై ఐ సౌండ్, ట్రే ఏ సౌండ్ ప్రొడ్యూస్ చేస్తుంది వై ఇక్కడ. సో కాబట్టి ట్రే ఈజ్ ఆడ్ సౌండ్. సో నెక్స్ట్ వన్ బ్రేక్, బ్రేక్, గ్రేట్, హీట్. బ్రేక్ ఏ సౌండ్, గ్రేట్ ఏ సౌండ్, ఈట్ ఈ సౌండ్. సో కాబట్టి హీట్ ఈజ్ ఆడ్ సౌండ్. సో నెక్స్ట్ వన్ ఫింగర్, ఇంజన్, యాంగర్. ఇందులో కామన్ వచ్చేసి జీ అనేది కామన్ లెటర్. ఫింగర్ గా సౌండ్ ప్రొడ్యూస్ చేస్తుంది, ఇంజన్ జా సౌండ్, యాంగర్ గా సౌండ్. సో కాబట్టి జా సౌండ్ ఏది ప్రొడ్యూస్ చేస్తుంది? ఇంజన్ అనేది గా సౌండ్ జా సౌండ్ ప్రొడ్యూస్ చేస్తుంది కాబట్టి ఇంజన్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ పుష్, పుల్, ప్యూర్. ఇందులో కామన్ లెటర్ వచ్చేసి యు. పుష్ ఊ సౌండ్, పుల్ ఊ సౌండ్, ప్యూర్ ప్యూర్ ఊ సౌండ్. సో ప్యూర్ ఈజ్ ఆడ్ సౌండ్, రైట్. నెక్స్ట్ లోడ్, రోడ్, బ్రాడ్. సో ఇందులో కామన్ లెటర్ వచ్చేసి ఓ. లోడ్ ఓ సౌండ్, రోడ్ ఓ సౌండ్, బ్రాడ్ ఆ సౌండ్. సో డిఫరెంట్ సౌండ్ ఈజ్ బ్రాడ్, రైట్. నెక్స్ట్ చూద్దాం ఆన్, ఎర్త్, ఈచ్. ఇందులో కామన్ లెటర్ వచ్చేసి ఈ. ఇది ఎర్న్ అని చదువుతారు, ఎర్న్ కాదు ఎర్న్ అని చదవాలి. ఇది ఎర్త్ అని చదువుతారు, ఎర్త్ కాదు ఎర్త్ అని చదవాలి. ఇది ఈచ్. సో మీరు ఎర్త్, ఈచ్ అంటే మీకు అందులో ఆడ్ సౌండ్ ఫైండ్ అవుట్ కాదు. సో ఓన్, ఎర్త్, ఈచ్. సో రెండు ఆ సౌండ్స్ ప్రొడ్యూస్ చేస్తున్నది, ఒకటి ఏ సౌండ్ ప్రొడ్యూస్ చేస్తుంది కాబట్టి సో ఈ సౌండ్ ప్రొడ్యూస్ చేస్తుంది కాబట్టి ఈచ్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ రోజ్, చూజ్, లూజ్. సో ఇందులో కామన్ లెటర్ వచ్చేసి అగైన్ ఓ, రైట్. సో రోజ్ ఓ సౌండ్, చూజ్ ఊ సౌండ్, లూజ్ ఊ సౌండ్. సో కాబట్టి ఏది డిఫరెంట్ సౌండ్? రోజ్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ వీక్, మీక్, డియర్. తెలిసిపోతుంది మనకి. సో ఇందులో కామన్గా ఉన్న వర్డ్ ఏంటి? డబల్ఈ, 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 రైట్. సో వీక్ ఈ సౌండ్, మీక్ ఈ సౌండ్, డియర్ సో ఆ సౌండ్. సో కాబట్టి డియర్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ నేచర్, మెచ్యూర్, ట్యూటర్. సో ఇందులో కామన్ వర్డ్స్ వచ్చేసి కామన్ లెటర్స్ వచ్చేసి టియు, టియు, టియు. సో నేచర్ చా సౌండ్, మెచ్యూర్ చా సౌండ్, ట్యూటర్ టా సౌండ్. సో రెండు చాలు, ఒక టా సౌండ్. సో కాబట్టి ట్యూటర్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ టుక్, డోర్, లుక్. సో ఇందులో కామన్ వచ్చేసి డబుల్ ఓ. లుక్ లాంగ్ ఊ, డోర్, టుక్ టు ఊ ఆ సౌండ్, డో ఓ సౌండ్, లుక్ ఊ సౌండ్. సో ఇదొకటి ఓ సౌండ్ని ప్రొడ్యూస్ చేస్తుంది, మిగతా అన్నీ ఊ సౌండ్ని ప్రొడ్యూస్ చేస్తున్నాయి. సో డోర్ ఈజ్ ఆడ్ సౌండ్. సో నెక్స్ట్ వన్ ఈస్ట్, ఎగ్జిస్ట్, ఎక్స్ట్రా. సో ఇందులో కామన్ లెటర్ వచ్చేసి ఈ. ఈస్ట్లో ఈ సౌండ్ ప్రొడ్యూస్ చేస్తుంది, ఎగ్జిస్ట్లో ఏ సౌండ్, ఎక్స్ట్రాలో ఏ సౌండ్, ఎగ్జిస్ట్, ఎక్సెట్రా. సో కాబట్టి ఆడ్ సౌండ్ ఏది? ఈస్ట్. ఈస్ట్ అనేది ఆడ్ సౌండ్. నెక్స్ట్ సపోజ్, సూక్రోజ్, సప్పర్. సో ఇందులో కామన్ లెటర్ వచ్చేసి యు. సా సపోజ్ ఆ సౌండ్, సూక్రోజ్ సుక్రోజ్ అంటే ఊ సౌండ్, సప్పర్ ఆ సౌండ్. సో సపోజ్, సప్పర్ సేమ్, సూక్రోజ్ ఈజ్ ఆడ్ సౌండ్. సో నెక్స్ట్ వన్ మ్యూజిక్, మస్ట్, మజిల్. సో ఇందులో కామన్ వర్డ్ వచ్చేసి యు. సో మా మ్యూజిక్ మ్యూ ఊ సౌండ్, మస్ట్లో ఆ సౌండ్, మజిల్లో ఆ సౌండ్. సో మ్యూజిక్ ఈజ్ ఆడ్ సౌండ్. ఓకే. నెక్స్ట్ పబ్లిక్, ప్యూర్, ట్యూబ్. ఇందులో కామన్ వచ్చేసి యు. అగైన్ యు అనేది కామన్ లెటర్. పబ్లిక్ పా ఆ సౌండ్, ప్యూర్ ఊ సౌండ్, ట్యూబ్ ఊ సౌండ్. సో కాబట్టి ఇందులో డిఫరెంట్ సౌండ్ లేదా ఆడ్ సౌండ్ ఏంటంటే పబ్లిక్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ వన్, ఆరెంజ్, ఆక్స్. ఇందులో కామన్ లెటర్ ఏంటంటే ఓ అనేది కామన్. సో ఇక్కడ వన్లో చూడండి వా సౌండ్ ప్రొడ్యూస్ చేస్తుంది, ఆరెంజ్లో ఆ సౌండ్, ఆక్స్లో కూడా ఆ సౌండ్. సో కాబట్టి
డిఫరెంట్ సౌండ్ ఏంటి, 1 ఈజ్ ఆడ్ సౌండ్. సో నెక్స్ట్ వన్, త్రూ దిస్ థిన్. త్రూలో టీహెచ్, దిస్లో టీహెచ్, థిన్లో కూడా టీహెచ్. ఇది చూడండి, ఫస్ట్ త్రో తా సౌండ్, థిన్లో కూడా తా సౌండ్, దిస్లో మాత్రం దా సౌండ్. సో కాబట్టి దిస్ ఈజ్ ఆడ్ సౌండ్. సో నెక్స్ట్ వన్, క్రై బై మెనీ. సో ఇందులో కామన్ లెటర్ వచ్చేసి వై, క్రై ఐ సౌండ్, బై ఐ సౌండ్, మెనీ ఈ సౌండ్. సో ఈ అనేది డిఫరెంట్ సౌండ్ ఈ రెండింటితో పోలిస్తే. సో కాబట్టి మెనీ ఈజ్ ఆడ్ సౌండ్. సో నెక్స్ట్ వన్, పెన్సిల్, క్యాచ్, డాన్స్. ఇందులో కామన్గా ఉన్న లెటర్ ఏంటంటే సి. పెన్సిల్ సా సౌండ్ ప్రొడ్యూస్ చేస్తుంది, క్యాచ్లో కా సౌండ్, డాన్స్లో సా సౌండ్. సో ఇది ఒకటి డిఫరెంట్, కా సౌండ్ ప్రొడ్యూస్ చేస్తుంది, మిగతాది సా సౌండ్ ప్రొడ్యూస్ చేస్తున్నాయి. సో క్యాచ్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ లేట్, బ్యాట్, మేక్. సో చూద్దాం, ఇందులో కామన్ లెటర్ వచ్చేసి ఏ. లే ఏ సౌండ్ ప్రొడ్యూస్ చేస్తుంది, బ్యాట్ ఆ సౌండ్, మేక్ ఏ సౌండ్. సో కాబట్టి బ్యాట్ ఈజ్ ఆడ్ సౌండ్. సో రైట్. నెక్స్ట్ వచ్చేసి మ్యూజిక్, ఫిజిక్స్, బేసిక్. సో ఇందులో కామన్ లెటర్ వచ్చేసి ఎస్. ఒకసారి చూద్దాం, మ్యూజిక్, మ్యూజిక్ జా సౌండ్, ఫిజిక్స్ జా సౌండ్, బేసిక్ సా సౌండ్. సో వాటి డిఫరెంట్ సౌండ్ ఏంటి, బేసిక్. ఓకేనా, మ్యూజిక్, ఫిజిక్స్, బేసిక్. సో బేసిక్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ బర్రీ, ఫర్రీ అండ్ మున్సిపాలిటీ. సో ఈ మూడిట్లలో మున్సిపల్, అది ఈ మూడిట్లలో యు అనేది కామన్ లెటర్. బర్రీలో ఆ సౌండ్, ఫర్రీలో ఆ సౌండ్, మున్సిపాలిటీలో ఊ సౌండ్. సో ఒకటి మున్సిపాలిటీ ఈజ్ ఆడ్ సౌండ్. సో నెక్స్ట్ వన్, లూట్, కూల్, ఫ్లడ్. సో ఇందులో కామన్ లెటర్స్ వచ్చేసి డబ్ల్యూఓ. లూట్ ఊ సౌండ్, కూల్ ఊ సౌండ్, ఫ్లడ్ ఆ సౌండ్. సో కాబట్టి ఫ్లడ్ ఈజ్ ఆడ్ సౌండ్. సో నెక్స్ట్ 2 వర్డ్స్ ఉన్నాయి మనకి, డన్, 1 టన్. సో డన్ ఆ సౌండ్, 1 వా సౌండ్, టన్ ఆ సౌండ్. సో ఇందులో 2 ఆలు 1 వా సౌండ్. సో 1 ఈజ్ ఆడ్ సౌండ్. సో లాస్ట్ వన్ చూద్దాం, అట్టర్, బట్టర్, ఫ్యూజ్. సో ఇందులో కామన్గా ఉన్నాయి యు. ఈ అట్టర్లో యు ఏ సౌండ్ ప్రొడ్యూస్ చేస్తుంది, ఆ సౌండ్ ప్రొడ్యూస్ చేస్తుంది. బట్టర్లో కూడా యు ఆ సౌండ్ ప్రొడ్యూస్ చేస్తుంది, కానీ ఫ్యూజ్లో ఊ సౌండ్ ప్రొడ్యూస్ చేస్తుంది యు అనేది. సో ఫ్యూజ్ ఈజ్ ఆడ్ సౌండ్. సో ఇలా మనం ఈజీగా ఏం చేయవచ్చు అంటే ఆడ్ సౌండ్స్ని మనం ఐడెంటిఫై చేయవచ్చు. సో ఇది ఫ్రెండ్స్, మీకు 234 పేజీలో ఉన్న అన్ని వర్డ్స్కి ఆడ్ వర్డ్స్ విత్ ఆన్సర్స్ నేను చెప్పడం జరిగింది. సో ఇవన్నీ కనుక ప్రిపేర్ అయిపోతే మీకు ఎగ్జామినేషన్లో కంపల్సరీ 4 మార్క్స్ వస్తాయి. సో ఇది అండి. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. అలాగే మీరు ఇప్పటి వరకు కనుక నా యూట్యూబ్ ఛానల్ కనుక సబ్స్క్రైబ్ చేయకపోతే ఇప్పుడే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్.